就係呢度跳手圈呢個，呢度跳手圈。啊！呢成群魚啊！因為我哋冇得餵，睇下佢哋餵。係啊係啊，冇餵㗎。而家佢哋嗰邊咪有得睇餵啊？我就冇嘅。有咩？哇！呢度真係成群啲多。因為佢側邊度餵，點解我哋側邊又餵少㗎？你問佢俾啲啦，你問佢攞啲啦，你問佢。你問咯，你再問啦。你唔識冇禮貌嘅咩？你冇禮貌啦，係咪啦？你好多喎。So only the type of fish. Do you know the type? Further down you can get we've seen cod, sweet leaf, we've seen different ones that go in there, parrotfish. 有鬼，青衣咯。佢可能會有嘅，有鬼。鬼咩？臘魚。係咪臘魚同埋嗰隻唔知咩魚？間啲咩？間嘅細條，嗰啲咁細條嘅，都係臘魚大條。有得賣，大條嗰啲有得賣。我哋而家就喺架船度啊！頭先咧，我爹哋咧就係由落去。有冇錄緊㗎？係咪錄緊㗎？係啊。我爹哋咧就係喺個海度潛緊水，同埋嗰啲爬啦嚇。跟住我哋喺個船度叫做 Welcome Australia， 然後呢個就係啦。然後咧，我哋而家咧就唔知去邊度喎。咁咧嗰個人就話我哋會去咩啊？我哋會睇到海龜嘅喺夜晚度。然後咧呢度咧就我哋個朋友啦。咁我講晒啲俾你睇下啦。嗱，呢個就我哋嘅朋友，同埋呢個啦，呢個咧係我嘅朋友嚟㗎。咁我影大啲俾你睇下。嗱，世界嚟到啊，睇唔睇到？有幾大嘅口？ISM 俾我睇下。然後咧我哋咧頭先咧，我爹哋未游水未潛水嗰陣時咧，我哋咧就見到隻烏龜。有嘢。嗱，師兄喺度揸船啊，而家師兄啊。啊！呢個 Captain 揸船仔喺度，一輪到佢揸喎。揸錯咗咧，咁啊船長搞翻你都揸啦。到欺渣啦嘛，到欺渣。白色嗰嚿啊！一到係欺渣啦，大哥欺渣嚟嘅話。Okay, do we have any other captains who want to try steering this boat? Come on, big kids, little kids, doesn't matter who. There was a turtle right at the front of the boat there. So keep your eyes open for turtles now, folks. 影相都見唔到隻車度一邊。橋咧就等我哋行過嗰條橋啦，嗰條橋咧之後睇平移嗰條啦，幾長，哇！喺條黑飛飛嘅長橋之後我哋睇，我哋睇，哇！
要唔俾大條嘅？